హలో ఆల్, వెల్కమ్ టు ట్రాక్టర్ ఇండస్ట్రీ. అలాగే ఈ ఛానల్లో మనం అగ్రికల్చర్ ఫార్మర్స్ ఇంటర్వ్యూస్ కూడా కండక్ట్ చేస్తున్నామండి. సో అతి పెద్ద వీడియో అయితే రాబోతుంది. సో దాదాపుగా 1,50,000 కెపాసిటీ కోళ్ళ కెపాసిటీని కలిగినటువంటి ఈ ఫార్మ్స్ కోడిగుడ్ల కోసం వీటిని వాడతారు. సో వీటి గురించి వీడియో అయితే కంప్లీట్ ఇంటర్వ్యూ అయితే త్వరలో వస్తుంది. సో దానికోసం అయితే వెయిట్ చేయండి. ఇట్లాంటి మరిన్ని వీడియోస్ కోసం, అగ్రికల్చర్ ఇంటర్వ్యూస్ కోసం మన ఛానల్ని ఫాలో అవ్వండి. ఇంకా మీ సలహాలు సజెషన్స్ ఏమైనా ఇవ్వదలుచుకుంటే ఖచ్చితంగా కామెంట్ సెక్షన్లో అయితే తెలపండి. సో ఇది కోడి పైనుంచి అయితే పడిపోయింది. సో ఇవి ఫామ్లో ఇలా ఉంటాయండి. మీరు చూస్తే ఇక్కడ గుడ్లు కూడా ఉన్నాయి. సో అవన్నీ కలెక్ట్ చేస్తారు. కలెక్ట్ చేసి అమ్ముతారు, మార్కెట్కి ఇస్తే సప్లై చేయడం జరుగుతుంది. సో ఇది ప్రొసీజరు. కోళ్ళు ఇలా ఉంటాయి. సో ఇలా ఉన్న కోళ్ళ నుంచి ఇలా దానికి సంబంధించి వేస్ట్ అయితే ఇక్కడ డిస్పోజ్ అవుతుంది. కింద అండర్గ్రౌండ్లో పడిపోతుంది డైరెక్ట్గా. ఇది ఒక మంచి టెక్నిక్ అని చెప్పుకోవచ్చు. ఇలా కోళ్ళు ఉండి దానికి ఫీడింగ్ కూడా అక్కడ కనబడుతున్నటువంటి టబ్లో ఇవ్వడం జరుగుతుంది. సో ఆ కోడి కింద పడిపోవడంతో దాన్ని పట్టుకోవడానికి శ్రీనివాస్ రెడ్డి గారు అయితే ప్రయత్నిస్తున్నారు. సో ఇది విషయం. అరికింది. ఇది కొత్తగా కన్స్ట్రక్ట్ అవుతుంది, కొత్త ఫాము. ఈ షెడ్ కోసం కూడా ఇప్పుడే, అంటే ఇంకంతనా అవతల కొంచెమే ఉంది. ఆ చివరి భాగంలో స్లాబ్, అంటే దానికి పిల్లర్కి సంబంధించి స్లాబ్ అయితే వేయడం జరిగింది. సో ఇది కూడా త్వరలోనే కంప్లీట్ అవుద్ది. దీనికి సంబంధించి కంప్లీట్ వీడియో త్వరలో మన ఛానల్లో రాబోతుంది. సో ఇట్లాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని ఫాలో అవ్వండి. అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని వీడియోకి లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఆ చివర కనిపిస్తున్నటువంటి ఫామ్లో షెడ్స్లో చిన్న కోడి పిల్లలు అయితే ఉంటాయి. సో ఆ బ్యాచ్ని తీసుకొచ్చి బ్యాచ్లో వైజ్గా దాని ఎదుగుదలను బేస్ చేసుకొని ఇలా షెడ్స్లో ఏర్పాటు చేసుకొని వాటి నుంచి గుడ్లు సేకరిస్తారు. సో ఇవి గుడ్ల కోసం పెంచుకునే కోళ్ళు అండి, బ్రాయిలర్స్. సో ఇది టోటల్ ఇక్కడ దీనికి సంబంధించి జస్ట్ ఓవర్ ఇది. సో తర్వాత కంప్లీట్ డీటెయిల్స్, ప్రాఫిట్స్, అలాగే ఇన్వెస్ట్మెంట్ అంత అవుతుంది, ఇవన్నీ కూడా మనం అడిగి తెలుసుకుందాం. వీరిని అడిగి. థ్యాంక్స్ ఫర్ వాచింగ్.